막걸리 한 잔. 왜 그렇게 떠는 건가요? 세차하느라 힘이 딸려서. 뻥치는 거 아니야? 진짜 이게 연기하는 떨리는 거 아니냐고. 뻥치는 거 같은데? 메뉴에는 없는 거 아니야? 숨겨진 메뉴야. 어? 숨겨진 메뉴. 아우, 제가 노래 부르는데 너무 못 불러가지고 다음에는 못 부르는 사람은 절대 부르지 말았어요. 완전.
솔직히 10병 때나 미친 한 번에 미용으로 해줘야 되는 거 같지 않아? 알아? 지금 몇 병 먹어야 돼? 조금만 넣죠. 둘이 건강한 맛이래요. 아 완전 그 진짜 근데 손이 되게 많이 갔어. 막 이거 잘게 잘게 썼는데.
그렇지 않아? 만드는 거야? 좀 줄여.